హలో గైస్, వెల్కమ్ టు ది శరత్ మాడివర్స్. సో ఈ వీడియోలో ఏంటంటే మనము ఐకియాకి అనేది వెళ్ళి ఈ యొక్క చైర్ మీరు ఏదైతే చూస్తున్నారో ఈ యొక్క చైర్ అనేది మనం కొనడం జరిగింది గైస్. అదేవిధంగా ఇక్కడ వీడియోలో చూస్తున్నారు కదా, ఈ టేబుల్ అనేది కూడా తీసుకోవడం జరిగింది. సో వీటి ప్రైస్ డీటెయిల్స్ ఏంటి, వీటి యొక్క ఫిట్టింగ్స్ ఏంటి, అన్బాక్సింగ్ ఏంటి అనేది చేసి పూర్తిగా కొన్ని డీటెయిల్స్ అయితే ఈ వీడియోలో చూపెడతాను. సో మీకు ఈ వీడియో నచ్చినట్టయితే లాస్ట్లో తప్పకుండా లైక్ చేయండి గైస్. సో ఇప్పుడు లేట్ చేయకుండా ముందుగా ఈ యొక్క చైర్ అనేది అసెంబ్లీ చేద్దాము. ఇది ఒక పార్ట్ 1 వీడియో కింద అప్లోడ్ చేస్తున్నాను. వచ్చే నెక్స్ట్ వీడియోలో మీరు ఇందాక టేబుల్ది చూసారు కదా, ఆ టేబుల్ అనేది పార్ట్ 2 కింద అప్లోడ్ చేస్తాను. సో ఈ బ్లాగ్ వీడియోస్ అనేది మన ఛానల్లో ఇదే ఫస్ట్ టైం గైస్ పెట్టడం. సో మీ రెస్పాన్స్ చాలా బాగుంటుందని నేనైతే అనుకుంటున్నాను. సో ఇప్పుడు లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. హే గాయ్స్, చూసారు కదా ఈ వీడియోలో పూర్తిగా మనం ఈ యొక్క చైర్ని ఎలా అసెంబుల్ చేసామనేది టెల్ ఫ్రమ్ అన్బాక్సింగ్ నుంచి పూర్తి ఫిట్టింగ్ అయ్యాక వీటి యొక్క ఫ్లెక్సిబిలిటీ కూడా ఎలా ఉందనేది చూసారు కదా. సో మోస్ట్ ఆఫ్ ది వీడియోలో ఎక్స్ప్లెనేషన్ అనేది ఉండదు గైస్, ఎందుకంటే నార్మల్ ఫిట్టింగ్ కాబట్టి. సో లాట్ ఆఫ్ టైం అయితే తీసుకోవడం జరిగింది ఈ ఫిట్టింగ్కి. సో దాన్ని తక్కువ టైంలో మీకు చూపెట్టాలి కాబట్టి
మ్యాక్సిమం వాయిస్ అనేది అవాయిడ్ చేశాను. సో మీకు వీడియో నచ్చిందని అనుకుంటున్నాను కదా. సో ఒకవేళ నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. అదే కింద కామెంట్ సెక్షన్లో మీరు ఏమనుకుంటున్నారో కామెంట్ రూపకంగా షేర్ చేయండి. ఓకేనా గైస్, నెక్స్ట్ వీడియోలో టేబుల్ యొక్క ఫిట్టింగ్ డీటెయిల్స్ గురించి మళ్ళీ కలుద్దాం పార్ట్ 2 వీడియోలో. సో వెయిట్ చేయండి. అంటిల్ దెన్ సీ యూ, బాయ్ బాయ్, స్టే ట్యూన్ విత్ శరత్ మల్టీ వర్క్స్.